హలో బద్వేల్ పీపుల్, ఫ్రెష్ ఫిష్ కోసం ఇంకెక్కడ వెళ్ళకండి. డైరెక్ట్ గా రండి మణికంఠ ఫిష్ మార్కెట్ కి. సముద్రం నుండి ఫ్రెష్ గా వచ్చిన ఫిషెస్ ఇంకా లైవ్ చేపలు కూడా అవైలబుల్ లో ఉన్నాయి. మీ ఫేవరెట్ ఐటమ్స్ అన్ని ఇక్కడే ఉంటాయి. వంజారం, కొరమీను, అపోలో ఫిష్, జిలేబీ, రోజు ఫ్రెష్ గా దొరికే రొయ్యలు అండ్ పీతలు, ఎల్లో టూనా, వైట్ టూనా, పాంఫ్రెట్, పండుగప్ప, ఇంకా చాలా వెరైటీస్ అయితే అవైలబుల్ లో ఉన్నాయి. ఎందుకు మణికంఠ ఫిష్ మార్కెటే అంటే ఫ్రెష్నెస్ గ్యారంటీ, క్లీన్ అండ్ బెస్ట్ క్వాలిటీతో హోమ్ డెలివరీ కూడా అవైలబుల్ లో ఉంది. ఫంక్షన్స్ అండ్ పార్టీస్ కి బల్క్ సప్లై ఇంకా హోల్సేల్ రేట్స్ లోనే సూపర్ ప్రైజెస్ కి ఇస్తున్నారు. మీరు ఆర్డర్ చేయాలంటే జస్ట్ ఒక్క కాల్ మాత్రమే చాలు. ఫర్ మోర్ డీటెయిల్స్ అండ్ ఇన్ఫర్మేషన్ కాంటాక్ట్ 9949905998. బద్వేల్ ఫ్రెష్ ఫిష్ అంటే మణికంఠ ఫిష్ మార్కెట్, టేస్ట్ కి గ్యారంటీ. గిర్ర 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 గింగిరాగిరే సర్ర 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 పొంగరాలివే జర్ర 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 సుట్టు తిరిగలే